아유, 아유, 감기가 아직 안 떨어졌나? 왜 이러지? 숨쉬기가 너무 힘드네. PD님. 안녕하세요, 감독님. PD님. 오늘 좀 촬영 힘들 것 같은데. 그러면 그 오늘 네. 진행하는 천식 증상이잖아요. 잠깐만. 기침이 계속 나고, 숨쉬기 힘들고, 누워 있어도 숨쉬기 힘들고. 이거 천식인 것 같은데? PD님. 네. 저 천식인 것 같은데요, 지금? 나 이거 어떡하지? 심각한 것 같은데? 나 큰일 났네. 네, 또 그러신다. 건강염려증이 너무 심하신 것 같은데. 남의 몸이라고 이렇게 가볍게 얘기하시면 안 됩니다. 제가 봤을 때 이거 천식인데. 안 돼. 내 건강 내가 지켜야지. 가습기 켜주세요. 가습기. 네, 알겠습니다. 준비해드릴게요. 내 몸은 내가 지켜야지. 난 소중하니까. 네, 교수님 안녕하세요. 사실 저도 지금 증상이 있어서 계속 기침 많이 하고 숨 쉬는데 약간 좀 불편감이 있어서 좀 무섭긴 한데 천식이 좀 흔한 질환인지 어떤 질환인지 궁금하고요. 그리고 숨이 좀 이렇게 차는 게 천식이 맞는 건지. 천식은 유병률로는 한 10% 정도라고 말씀드리고요. 이 천식이라는 게 이제 우리가 보통 가장 핵심 키워드는요. 기도, 우리 이제 기도, 기관지, 세기관지 이런 만성적으로 기도에 염증을 가지는 질환입니다. 그래서 그 결과로 이제 아무래도 말씀하신 여러 증상들, 네. 기침을 하거나 뭐 쌕쌕거리거나 네. 숨이 차거나 이런 증상들을 사실은 호소하시게 되고요. 네. 다만 이 특징적인 거는 염증이 있고 우리가 기도가 좁아졌다가 이런 넓어졌다. 그런 가역적으로 네. 이게 염증이 이제 사실은 돌아오기도 하고 또는 증상에 따라서는 우리가 뭐 감기 걸리거나 이럴 때 나빠지시기도 하고 그래서 숨이 차고 뭐 기침이 나거나 쌕쌕거리는 소리가 들리는 그러한 질환이 되겠습니다. 일반 분들이 판단하셨을 때 요런 증상이 있고 요런 게 있으면 이건 무조건 천식입니다. 할 수 있는 증상이 있을까요? 의심해 볼 수 있는 증상은 당연히 이제 숨이 갑자기 차다. 네네. 그리고 이제 쌕쌕거려요. 우리 네네네네. 휘파람 부는 소리 들린다. 소리가 다르잖아요. 네, 네. 네네. 이런 소리가 네네네네. 난다거나 아니면 기침을 이제 호소하시는 경우도 있고요. 네. 가슴 답답한 증상 이런 게 이제 대표적인 호흡기 증상인데 네. 특히 밤이나 네. 새벽에 나빠진다거나 또 운동을 하시는 중에 나빠지는 경우에는 반복이 되는 경우에 혹시 천식이 아는지 한번 방문해 보시는 것을 추천드립니다. 알겠습니다. 근데 천식의 원인은 뭔가요? 왜 천식이 생기는 거예요? 천식은 네. 저희가 이제 유전적인 부분과 환경적인 부분이 사실은 이제 겹쳐질 때 네. 이게 나빠진다고 저희가 말씀드립니다. 우리 아버지가 천식이다. 아들이 100% 천식. 이런 건 아닌 거예요? 그거는 아니고요. 네네. 다만 이제 이전 연구들을 보면 그 아버지 혹은 어머니 한 분이 천식을 네네. 있으시면 네네. 한 3배 정도 네네. 그 위험성이 올라간다고 하고요. 두 분 다 가지고 계시면 한 6배 정도 와. 올라간다고 합니다. 네. 이게 이제 이렇게 말씀드리면 이거 유전 질환 아니야? 그러니까요. 유전병 아니야? 네네네. 이러시는데 그거는 아니고요. 네. 유전적인 소인이 천식이 있는 분과 아닌 분들, 어떤 분은 증상이 있고 없고 이런 걸 이제 설명하는 데 있어서 유전적인 부분이 그 정도 중요하다는 거고요. 환경 노출이 같이 작용을 하면서 발병하는 것으로 이해하시면 되겠습니다. 제가 좀 그렇거든요. 감기가 끝나고 나면 거의 한 달을 기침해요. 이것도 천식 의심해 볼 수 있을까요? 네, 말씀하신 대로 평상시에 괜찮다가도 기관지 염증이 나빠질 수 있는 감기 또는 뭐 코로나 감염 이런 건 다 좋아졌다고 하더라도 네. 그 후유증이 좀 남아서 네. 기침을 호소하시는 경우에는 네. 저희가 천식 가능성이 있는지에 대해서 평가를 권해드리고요. 한번 오시면 좋을 것 같습니다. 그렇군요. 저도 좀 조심을 해야 되겠네요. 아까도 잠깐 얘기하셨는데 새벽에 증상이 안 좋은 증상이 나오면 천식을 의심해봐라 이런 얘기 해주셨거든요. 그러면은 반대로 생각해보면 천식이라는 질환은 어떤 특정 시간대에 더 많이 증상이 나타나는 건지 궁금합니다. 이게 우리 몸이 이런 생체 시계가 있습니다. 네. 그래서 생체 시계가 있어서 밤이 되면 네. 원래 우리가 염증을 사실 조절하는 물질 중에 이제 스테로이드가 네. 우리 몸에서도 만들어지는데 이게 이제 저녁 시간이 제일 떨어지기 때문에 상대적으로 그런 기관지 염증이 나빠지기도 하고요. 아무래도 이제 누워 있다 보면 우리가 이제 위산, 위액이나 이런 게 역류를 하는 증상도 나빠질 수 있고 이런 부교감 신경이라고 하는 신경이 항진이 되는데 그렇게 되면 이제 아무래도 기도를 수축하는 쪽으로 진행이 되기 때문에 좀 밤에 나빠지는 게 좀 특징적이기는 합니다.
근데 이 천식은 어떻게 치료를 하게 되나요? 치료법도 궁금합니다. 최근에는 이제 여러 연구들을 거쳐서 네. 우리가 그런 기관지 확장만 해서는 이런 염증을 조절하지 못하기 때문에 기관지 확장제와 스테로이드가 포함되어 있는 이 흡입제를 유지하고 또는 증상이 있을 때마다 또 추가적으로 활용함으로써 이 평상시에 그런 기도의 염증을 안정시켜주는 것이 핵심 치료라고 여러 연구들에서 보고가 되고 있습니다. 선생님, 그럼 혹시 그걸 통해서 이게 흡입제를 통해서 완치를 할 수 있을까요? 천식? 알레르기 질환에서 항상 나오는 아니 천식도 알러지예요? 네. 그러니까 거기가 예민한 무슨 반응을 일으키는 거예요? 천식이라는 게 그런 염증을 유발할 수 있는 게 여러 가지 요인이 있거든요. 네네네. 우리가 이제 알러지성, 그러니까 어떤 알러젠에 노출이 될 때마다 나빠지는 경우도 있고요. 또 이 염증이란 종류를 또 저희가 나눌 수도 있어서 호상구라고 하는 알레르기 질환의 중요한 면역세포를 불러들이는 염증과 그렇지 않은 염증 이런 식으로 나누기도 하고요. 여러 가지를 이제 저희가 너무 많군요. 평가를 해서 그거에 적절한 저희가 관리를 하는 것이 중요하다고 말씀드릴 수 있겠습니다. 완치란 사실 쉽지 않다. 잘 조절을 하시는 게 네. 좋고 이거는 평생 같이 가는 질환이고 완치가 사실은 모든 조절 개념이라고 하면 실망을 많이 하시는데 이게 처음 오셨을 때 정말 심하게 증상 호소하시는 분들은 사실 그런 흡입제 또는 우리가 여러 유지 치료들을 잘 활용하면서 사실 삶이 바뀐다고 하시는 분들도 계시거든요. 평상시에 또 괜찮다가도 갑자기 우리가 나빠지는 급성 천식 악화의 경우에는 그런 경증이라고 하는 천식에서도 발생할 수 있기 때문에 한번 발생할 때 어떤 내가 불안함 또는 이런 삶의 질의 저하 이런 거를 생각한다면 잘 조절하는 것이 우리가 봐야 할 치료의 목표라고 이해하시면 좋을 것 같습니다. 완치보다는 잘 조절해서 일상생활로 돌아가는 것. 그게 목표. 네. 하지만 일부 환자분들은 또 졸업을 있어요? 하시는 아, 분들 있어요 또? 와, 너무 좋으시겠네요, 그런 분들은. 저희가 이제 흡입제를 단계로 이제 그렇게 또 줄여보기도 하거든요. 네네네. 나는 평상시에는 전혀 문제 없는데 감기 걸릴 때만 그럴 때만 집중적으로 조절하거나 이런 분도 있고 아니면 그런 것도 아니고 나중에는 안정이 돼서 셀프 졸업하시는 분들도 있습니다. 네. 아니 흡입제 얘기가 나와서 말인데요. 모든 약은 부작용이 있다고 생각하거든요. 이것도 부작용이 있겠죠, 당연히. 장기간 쓰다 보면. 국소에 이제 효과적으로 작용을 하기 때문에 그리고 전신 흡수량이 사실은 거의 적거든요. 뭐 제가 이제 갑자기 우리가 증상이 나빠지는 급성 천식 악화에서는 먹는 스테로이드 또는 주사 스테로이드를 쓰셔야 되는데 그때 쓰는 스테로이드의 부작용이 훨씬 더 부담이 됩니다. 그래서 너무 걱정이 돼서 나는 안 쓰겠다 하다가 그런 급성 악화를 받으시면 더 그게 그러네요. 더 큰 문제가 됩니다. 흡입제 안 쓰는 게 손해네요. 쓰시고 사실 잘 입만 헹궈주시면 돼요. 이게 이제 간혹 그 스테로이드가 국소에 이제 이 점막에 닿으면 곰팡이가 생기는 경우들이 있거든요. 그래서 그것만 잘 조절해 주시면 사실은 정말 효과적이고 훌륭한 약이라고 생각이 됩니다. 천식이 있으신 분들이 조금 안타깝게 생각하는 게 운동을 잘 못해서 그런 부분도 있거든요. 왜냐면 숨이 차니까, 숨쉬기가 너무 힘드시니까 운동을 놓는 분들도 계시는데 운동은 하는 게 좋겠죠, 그래도? 말씀하신 대로 어떤 기본은 우리가 이제 심폐 기능의 그런 향상을 위해서 운동을 하시는 걸 추천을 드리고요. 이제 말씀하셨던 왜 운동을 하면 나빠지냐? 대개는 우리가 이제 차갑거나 건조한 공기를 우리가 마시게 되면 이게 이제 그런 기도 주변에서의 그런 뭔가 환경을 바꿔주거든요. 그게 자극이 돼서 또 기도 수축을 유발을 하고요. 일부 환자분들은 운동할 때만 생기는 천식 환자분도 있습니다. 운동할 때만 생길 때도 있어서 그런 경우에는 저희가 이제 운동하기 30분에서 1시간 전에 말씀드렸던 아까 영화에서 보는 니은자 그런 흡입기를 쓴다거나 스테로이드가 포함된 국소 흡입제를 30분에서 1시간 전에 쓰시고 하면 더 이런 증상이 개선이 되고요. 스키? 예를 들면 차갑거나 건조한 공기 노출되는 경우에는 환경적으로 조금 마스크를 쓰신다거나 하는 게 좀 도움이 될 것 같습니다. 그래도 운동을 하는 게 좋다. 네, 수영 이런 운동 좋다고 권해드립니다. 네. 아니 영화 같은 데 보면 그런 흡입기 이렇게 막 결정적인 순간에 흡입기를 집어서 입안에 넣어야 되는데 그걸 못 넣어서 막 돌아가시는 그런 장면이 있잖아요. 실제로도 그런 일이 벌어질 수 있나요? 가능하고요. 사실은 예전에 우리가 뭐 20, 30년 전에는 사망률이 훨씬 더 높은 질환 중에 하나였습니다. 왜냐하면 이게 갑자기 아무래도 기도에 좁혀지는 상황이 생기면 당연히 산소 포화도가 떨어질 수 있고요.
최근에는 그래도 우리가 뭐 이런 천식 프로그램이나 이런 환자분들께서 관심을 많이 가지고 잘 활용을 하시기 때문에 네. 사망률이 정말 많이 감소를 했고요. 다만 이제 그런 갑자기 내가 네. 호흡곤란이 증상이 느껴지시거나 답답함이 있으면 당연히 응급실 진료가 필요하겠고, 특히 연세 드신 분들께서는 또 이런 폐 기능 자체가 좀 떨어져 있는 경우도 있기 때문에 그런 경우에는 특히 더 주의를 해야 되겠습니다. 네. 김영찬 교수님, 네, 수고하셨습니다. 감사합니다. 네, 좋은 말씀 아주 잘 들었습니다. 건강톡톡. 네, 다음 편에는요, 두드러기에 대해서 저희들 알아보도록 하겠습니다. 여러분, 안녕.